다 울었냐? 아빠 그동안 죄송해요 제 자신이 너무 부끄러워요 변한 건 아무것도 없어 나는 네 아버지고 너는 내 아들이야 아빠 여기 앉으세요 저 이렇게 키워주셔서 감사합니다 야 엄마 무슨 새삼술개가 어디 멀리 떠날 놈처럼 안 떠나요 오늘부터 아빠 지킬 거예요 제가 뭐 인마 네가 나를 왜 지켜 아버지가 자식을 지킨 거지 너는 복학 준비나 해 네 꼭 복학할 거예요 뭘 전공해야 할지도 오늘 정했어요 제가 의사가 될 때까지 그때까지만 아빠 건강 지키세요 제가 다 보살펴드릴게요 네 말만 들으니까야 내가 정신줄이 맑아지는 것 같다 아빠 사랑해요 사랑해요 네 엄마한테 잘해 나보다도 네 엄마가 마음고생이 심했다 그럴게요 아이고 어서 오십시오 어이 지난번에 웃음을 드렸네 네